మెగా పవర్ స్టార్ రామ్ చరణ్ ఫ్యాన్స్ ఎప్పుడెప్పుడు అని ఎదురు చూస్తున్న పెద్ద మూవీ సెకండ్ సింగిల్ ఫైనల్ గా వచ్చేసింది. ఫస్ట్ సాంగ్ చికిరి చికిరి సాంగ్ ఒక రేంజ్ లో సెన్సేషన్ క్రియేట్ చేయడంతో ఈ రెండో సాంగ్ పై అంచనాలు ఆకాశాన్ని తాకాయి. మేకర్స్ కొంచెం ఎక్కువ టైం తీసుకున్నప్పటికీ చివరకు ఒక పక్క బ్యాంగర్ సాంగ్ ని వదిలి మ్యూజిక్ లవర్స్ ని ఖుషి చేశారు. ఈ పాట వింటుంటే లేట్ అయినా లేటెస్ట్ గా రావడం అంటే ఇదే అని అనిపిస్తోంది. ఈ సాంగ్ ఆస్కార్ విన్నర్ ఏఆర్ రెహమాన్ తన ఓన్ వాయిస్ తో స్టార్ట్ చేశాడు. ఆయన వాయిస్ లో ఉండే ఆ ప్రత్యేకమైన బేస్ వింటుంటే ఒక వైబ్రేషన్ స్టార్ట్ అవుతుంది. ఈ సాంగ్ లో రెహమాన్ అందించిన మ్యాడ్ బీట్స్ నెక్స్ట్ లెవెల్లో ఉన్నాయి. ముఖ్యంగా సాంగ్ లో వాడిన హెవీ బేస్ వర్క్ ఇయర్ ఫోన్స్ పెట్టుకుని వింటే ఒక అదిరిపోయే ఇయర్ ఫీషన్ అయితే ఇస్తుంది. రెహమాన్ తన మ్యాజిక్ తో సాంగ్ ను ఎక్కడికో తీసుకెళ్లారు. ఈ సాంగ్ కేవలం బీట్స్ మీద మాత్రమే కాకుండా మీనింగ్ ఫుల్ లిరిక్స్ తో కూడా చాలా ఇంప్రెసివ్ గా ఉంది. పాట విన్న కొద్దీ వచ్చే లిరిక్స్ చాలా ఇంటెన్స్ గా ఉన్నాయి. ముఖ్యంగా చివరి చరణంలో వచ్చే లైన్స్ వింటుంటే ఒక రకమైన సోల్ ఫీల్ అయితే కలుగుతుంది. ఇక అసలైన కిక్ ఎక్కడంటే సినిమా అనౌన్స్మెంట్ టైంలో మనం విన్న పవర్ఫుల్ బ్యాక్గ్రౌండ్ స్కోర్ ను ఈ సాంగ్ లో చాలా తెలివిగా మిక్స్ చేశారు. ఇది ఫ్యాన్స్ కి గూస్ బంప్స్ తెప్పించే ఎలిమెంట్ అనే చెప్పాలి. రామ్ చరణ్ మాస్ స్టెప్స్ అండ్ స్క్రీన్ ప్రెజెన్స్ లిరికల్ వీడియోలో చూపిస్తున్న రామ్ చరణ్ డాన్స్ మూవ్మెంట్స్ చూస్తుంటే థియేటర్లు దద్దరిల్లడం ఖాయం. చరణ్ స్క్రీన్ ప్రెజెన్స్ ఆ రఫ్ అండ్ టఫ్ లుక్ అదిరిపోయాయి. చాలా మంది ఈ సాంగ్ ఇంతటి ఇంటెన్స్ టోన్ లో ఉంటుందని అస్సలు ఊహించే ఉండరు. కానీ డైరెక్టర్ బుచ్చిబాబు తన విజన్ తో ఒక వైల్డ్ ట్రాక్ ని డెలివర్ చేశారు. ఈ సినిమాలో రామ్ చరణ్ క్యారెక్టరైజేషన్ ఎంత ఊరమాసుగా ఉండబోతుందో ఈ సాంగ్ క్లియర్ గా చెప్పేస్తుంది. భారీ బడ్జెట్ తో నిర్మిస్తున్న ఈ పీరియాడిక్ స్పోర్ట్స్ డ్రామాని ఏప్రిల్ 30న పాన్ ఇండియా లెవెల్లో గ్రాండ్ గా రిలీజ్ చేస్తున్నారు. ఈ సాంగ్ తో వచ్చిన హైప్ చూస్తుంటే బాక్సాఫీస్ వద్ద రామ్ చరణ్ అరాచకం సృష్టించడం ఖాయమని అనిపిస్తుంది. అండ్ ఈ సాంగ్ మీకు ఎలా అనిపించింది, నచ్చిందా లేదా కింద కామెంట్ చేయండి. లేటెస్ట్ మూవీ అప్డేట్స్ మరియు రివ్యూస్ కోసం ఇప్పుడే మన ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి.